మీ కిచెన్ లో రాంగ్ ప్లైవుడ్ యూజ్ చేస్తే 2 years లో మళ్ళీ రిపేర్ చేయాల్సిన అవసరం వస్తుంది అని తెలుసా? కిచెన్ లో మాయిశ్చర్, వాటర్, హీట్ ఎక్కువగా ఉంటాయి కాబట్టి నార్మల్ ప్లైవుడ్ యూజ్ చేస్తే డ్యామేజ్ ఫాస్ట్ గా అవుతుంది. చాలా మంది లోకల్ కార్పెంటర్ చెప్పడం వల్ల లేకపోతే నాలెడ్జ్ లేకుండా కమర్షియల్ ప్లై అంటే ఎంఆర్ గ్రేడ్ యూజ్ చేస్తారు. కానీ కిచెన్ కి అది కరెక్ట్ చాయిస్ కాదు. కిచెన్ లో యూజ్ చేయాల్సింది BWR ఆర్ మరైన్ ప్లైవుడ్. దీనికి వాటర్ రెసిస్టెన్స్ ఎక్కువ అండ్ లాంగ్ టర్మ్ డ్యూరబిలిటీ ఉంటుంది. చీప్ మెటీరియల్ యూజ్ చేసే 2 years లో స్వెల్లింగ్, బెండింగ్ లాంటి ప్రాబ్లమ్స్ వచ్చేస్తాయి. హౌస్ నెక్స్ట్ లో మేము ప్రతి మెటీరియల్ ని QC చేసి కరెక్ట్ గ్రేడ్ ప్లైవుడ్ తో డ్యూరబుల్ ఇంటీరియర్స్ ఎక్స్క్యూజ్ చేస్తాం. మీరు ఇంటీరియర్స్ కోసం చూస్తున్నట్టయితే ఇప్పుడే కాల్ చేసి సైట్ విజిట్ బుక్ చేసుకోండి.